我心愛你，我的主，我較無你，願你疼來吸引我，予我心多多愛你，哦耶穌，哦耶穌，我需要你，鍛鍊我完全像你，願你疼來摸著我，予我心全閣一遍唱講，哦耶穌，我需要你，哦耶穌，我需要你，鍛鍊我完全像你，願你疼來摸著我，予我心全然像你，願你疼，願你疼來摸著我，予我心全然像你。咱為著早起的敬拜來獻上祈禱，感謝上帝賜落較無的靈予咱，賜落敬拜的靈予咱，啊，學樂的靈予咱，佇今仔敬拜中間，咱別得為著今仔日有濟濟服侍的同工，啊，佇幫贊咱來敬拜主，感謝上帝，會當幫贊這个服侍同工，啊，予𪜶服侍會當得著主的歡喜，予𪜶的服侍會當予咱敬拜，會當閣啊專一，予咱單單歸榮耀予啊咱的上帝。第二啊，第三，咱為著今仔日欲講道的夏牧師，伊所欲傳講的信息，咱獻上祈禱，感謝上帝啊，使用夏牧師的喙講出來信息，咱幫贊咱更新咱的生命，閣一遍予咱啊來徛在啊，佇上帝面前立志，講我永遠欲行做上帝的門徒，行做上帝的使徒。所以咱開聲為著早起的敬拜，咱獻上祈禱，咱開聲來祈禱。哦，請主耶穌為著早起的敬拜獻上祈禱，感謝上帝你的靈臨在佇阮中間，主啊，你設立寶座佇這個所在，哦，予阮在早起的敬拜中間看見上帝你榮耀彰顯佇這個所在，哦，予我早起的敬拜會當聽見啊，上帝你欲對阮講的每一句話，攏成做阮生命的幫贊，成做阮生命的美糧，成做阮生命的氣力。哦，主啊，感謝上帝你保守阮早起的敬拜，哦，無魔鬼的攪吵，予這個所在成做上帝你啊喜愛徛起榮耀的所在。哦，阮感謝你啊，臨在佇阮中間，歡迎聖神臨在佇阮中間。阮閣一遍將早起的敬拜，特別將夏牧師所欲傳講的信息，閣一遍仰望主你的聖手，感謝上帝你使用牧師的喙所講出來每一句話，成做阮的氣力，成做阮的力量。佇你面前，按呢感謝祈禱，攏是靠主耶穌基督聖名來求，阿們。咱攏是有福氣的人，會當來到上帝面前來敬拜主，所以咱請兄弟姊妹做起立。咱用歡喜的心來敬拜咱的上帝，來學咱的上帝，因為是堪得咱學樂的上帝。我的心啊，你著歡喜；我的心啊，你著歡喜，出聲學樂耶和華，用真心虔誠的心心學樂伊。天地一切攏佇見證伊的智慧大權能，咱擔著樂敬拜來，我的心啊，你著歡喜。我的心啊，你著歡喜，出聲學樂耶和華，用信心虔誠的心心學樂伊。天地一切攏佇見證伊的智慧大權能，咱擔著樂敬拜來回應哈利路亞，哈利路亞榮耀的君王，多謝肉體為愛來更新。我的學樂你，專一敬拜你，你是創造萬物獨一的。我的心啊，你著歡喜唱歌；我的心啊，你著歡喜出聲學樂耶和華，用真心虔誠的心心學樂伊。天地一切攏佇見證伊的智慧大權能。咱擔著樂敬拜來回應，大聲唱哈利路亞榮耀的君王，哈利路亞榮耀的君王，多謝肉體為愛來更新，我的學樂你，專一敬拜你，你是創造萬物獨一的真神，哈利路亞，哈利路亞，榮耀的君王。多謝肉體為愛來降生，我靈阿羅你，專一敬拜你，你是創造萬物獨一的真神。哈利路亞，哈利路亞，榮耀的君王。多謝肉體為愛來降生，我靈阿羅你，專一敬拜你。你是創造萬物獨一的真神，你是創造萬物獨一的真神，你是創造萬物獨一的真神，你是創造萬物獨一的真神。咱用這個的鼓聲來呼嚕咱上帝，感謝咱的上帝，因為是咱的主，伊是咱生命的主宰，伊是咱世界的主，也是咱教會的主，也是你的主，也是我的主。咱來敬拜伊。耶穌因你聖名，我來敬拜，跪落佇你面前來敬拜。耶穌因你聖名，我來敬拜，也承認你是主。耶穌因你聖名，我來敬拜。耶穌因你聖名，我來敬拜。跪落佇你面前來敬拜，耶穌因你聖名，我來敬拜，也承認你是主，耶穌是主，耶穌是主，耶穌是主。懇求聖神加持我，耶穌基督是主，耶穌因你的聖名，耶穌因你聖名，我來敬拜，跪落佇你面前來敬拜，耶穌因你聖名，我來敬拜，也承認你是主。咱宣告講，耶穌是咱的主，耶穌是主。大聲宣告講，耶穌是咱的主，耶穌是主。懇求聖神加持我，耶穌基督，耶穌是主。耶穌是主，耶穌是主，懇求聖神加持我，耶穌基督是主，懇求聖神加持我。耶穌基督是主，你是榮光的君王，你是和平的主，你是宇宙萬物主宰，只有你聖潔公義，天使攏向你跪落，敬拜尊崇你，因為佇你有永活的道，你是主耶穌基督。予山那跪佇大兵的好的，予山那跪佇萬王的王，勇敢攏跪佇這款上帝，主耶穌是彌賽亞，你是榮光的君王，你是和平的主，你是宇宙萬物主宰，只有你聖潔公義，天使攏向你跪落，敬拜尊崇你，因為佇你有是主耶穌基督。和散那歸佇大衛的後裔，和散那歸佇萬王的王，榮光攏歸佇至高上帝，主耶穌是彌賽亞。和散那歸佇大衛的後裔，和散那歸佇大衛的後裔，和散那歸佇萬王的王，榮光攏歸佇至高上帝，主耶穌是彌賽亞。榮光攏歸佇至高上帝，主耶穌是彌賽亞。榮光，榮光攏歸佇至高上帝，主耶穌是彌賽亞。